านผู้ฟังก๋ำลังหื้อเกียรติฮับฟัง สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ อันดับต่อจากนี้ไป เจิญอู้จ๋ากำเมือง กับดีเจคำเพชรเจ้า สวัสดีเจ้า สวัสดีคุณผู้ชมตี้ฮักและก็ตึงหาจ๊าดนักนะเจ้า ยินดีต้อนฮับเข้าสู่รายก๋านอู้จ๋ากำเมือง ตางเจียงใหม่มหานคร แพร่ภาพออกอากาศรายก๋านสดจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า ปี้ก็ปะกับข้าเจ้าดีเจคำเพชรเจ้นเกยนะเจ้า มาปะกั๋นในวันพุธตี้ 3 เดือนพฤษภาคม 2566 เจ้า วันนี้อากาศดีขนาดเน่อเจ้า ฝุ่นละอองก็น่าจะจางลง เพราะว่าถ้าจะว่าไปในช่วงนี้ก็ปลายฤดูฮ้อน ย่างเข้าสู่ฤดูฝนแล้วเน่อ อาจจะมีในเรื่องของพายุฝนฟ้าคะนอง ก่อนตี้จะเข้าสู่ฤดูฝนอย่างเป๋นตางก๋านเนาะ จาใดก็ดูแลฮักษาสุขภาพกั๋นนะเจ้า บ่ว่าจะเป๋นฤดูกาลใดๆ นะเจ้าเนาะ ก็ต้องหื้อสุขภาพร่างกายของเฮาแข็งแรงไว้ก่อนนะเจ้า คุณผู้ชมและคุณผู้ฟังเจ้า วันนี้หลังข่าวพระราชสำนัก ข่าวพระราชสำนักนั้น เฮาจะติดต๋ามฮับฟังช่วงเวลา 20 นาฬิกานะเจ้า เถิง 20 นาฬิกาป๋าย พอข่าวพระราชสำนักจบนะเจ้า เฮาก็มาอู้มาจ๋ากำเมืองตวยกั๋นตี้นี่ ผ่านสถานีวิทยุเจียงใหม่มหานคร ตางคลื่นความถี่ FM 107.25 เมกะเฮิรตซ์นะเจ้า แล้วเฮาก็ยังได้มาผ่อหน้าต๋ากั๋นตวยนะ ผ่านเพจเฟซบุ๊กของสถานีวิทยุเจียงใหม่มหานครเจ้า มาอู้กำเมืองตวยกั๋นตี้นี่ บางวันก็จะมีคนไทยมาอู้ตวยเฮา บางเตื้อก็มีแผวฝรั่งมังค่าปู้นเน่อ เจ้าคุณผู้ฟัง เอาว่าท่านใดสนใจ๋นะเจ้า อยากติดต๋ามรายก๋าน กดติดต๋ามได้เลยนะเจ้า เจิญเจ้า เจิญเจ้า นอก เฮาก็ยินดีจ๊าดนักตี้จะมีแขก VIP หรือว่าแขกฮับเชิญมาอู้มาจ๋ากั๋นในรายก๋าน กับเรื่องราวตี้ได้สาระเยอะแยะมากมาย หลากหลายบุคคล หลากหลายอาชีพ หลากหลายเรื่องราวนะเจ้า ตี้เฮาเอามาอู้เอามาจ๋ากั๋นเนาะ เพื่อหื้อเป๋นประโยชน์กับคุณผู้ชมและคุณผู้ฟัง เจ้นเกยละเจ้า คุณผู้ชมและคุณผู้ฟังเจ้า ในวันนี้นะเจ้า ตางทีมงานเจียงใหม่มหานครเฮานั้น ก็ได้ฮับเกียรติจากผู้อำนวยการสำนักงานเครือข่ายลดอุบัติเหตุนะเจ้า ซึ่งท่านเกยมาอู้จ๋ากับเฮาเมื่อเดือนก่อนปู้นนะเจ้า แล้วเมื่อบ่กี่วันนี้นะเจ้า เฮาก็ได้ฮับเกียรติจากท่านนะเจ้า ทีมงานบอกว่าผู้อำนวยการสำนักงานเครือข่ายลดอุบัติเหตุจะมาอู้จ๋ากับเฮาแหมเป๋นเอพิโซดตี้ 2 นะเจ้า เรื่องของสื่อวิทยุจ้วยผลักและป้องกันอุบัติเหตุท้องถนนได้จาใดนะเจ้า ยินดีต้อนฮับผู้อำนวยการพรหมินทร์ กันทิยะ เข้าสู่เจียงใหม่มหานคร สวัสดีเจ้า ครับ สวัสดีครับ สวัสดีเจ้า ผอ.พรหมินทร์ กันทิยะ วันนี้ท่านอยู่ตี้ไหนตังใดเจ้า แต่ต๋อนนี้อยู่ไก๋ครับ ต๋อนนี้อยู่แม่สอดนี่ครับ อ๋อเจ้า อากาศตังแม่สอดเป๋นจาใดพ่องเจ้าวันนี้เจ้า โอ้ ตี้แม่สอดต้องใช้กำว่าร้อนครับ ร้อนแล้วก็ ร้อนอีก บ่ชินเต๊อะกาเจ้า ก็ถือว่าชินนะฮะ เพราะว่า เจ้า มาอยู่ที่บ้านพักที่แม่สอดนี่ก็อยู่ในห้องเป็นส่วนใหญ่นะ บ่ค่อยออกไปข้างนอกบ้านเท่าใด เพราะมันฮ้อนนะครับ อ๋อ เจ้า แต่เมื่อ 2 วันนี้ แม่สอดก็คือจังหวัดตากเนาะเจ้า ใช่ครับ ใช่ครับ ติดชายแดนเนี่ยฮะ ก็ เมื่อ 2 วันมีหยังก่อเจ้า เมื่อ 2 วันที่แล้วนี่ก็ไปนอนที่อุ้มผาง นะฮะ เป๋นใดเจ้า ก็ที่อำเภออุ้มผางนี่ก็โดยปกติแล้วมักจะไปพักผ่อนหน้าหนาวนะฮะ แต่เนื่องจากว่า ที่ผ่านมาเนี่ย ช่วงสงกรานต์ก็บ่ได้หยุด บ่ได้พักผ่อนเลย ก็เลย เจ้า ถือโอกาสเอาช่วงหลังสงกรานต์เนี่ยนะฮะ เป๋นช่วงเวลาพักผ่อน ไปดูแลตี้สวนนะฮะ แล้วก็ไปแวะแอ่วตี้อุ้มผาง ปรากฏว่าตี้อุ้มผางก็ฮ้อน ฮ้อนบ่แป๊ตังแม่สอดเหมือนกั๋นฮะ เข้าใจ๋ว่าเจียงใหม่นะฮะ ฮ้อน เจ้า แล้วก็มีคนเปิ้นบอกว่า ถ้าอยากจะเย็น อยากจะได้ฮับฝน ให้ขึ้นไปบนดอยปู๊นนะ ก็เลย เจ้า ถือโอกาสขึ้นไปบนดอย ก็ไปเจอฝนอยู่ 2-3 เม็ดมั้งนะฮะ น้อยเดียว กลับมาแม่สอดนะ เดี๋ยววางแผน เดี๋ยวอีกบ่กี่วันคงจะเข้ากรุงเทพฯ แล้วครับ อ๋อ เจ้า เจ้า ผอ.เจ้า เป๋นใดพ่องเจ้า ในเทศกาลปี๋ใหม่เมืองตี้ผ่านมาเจ้า ก็ปี๋ใหม่เมืองตี้ผ่านมาก็ถือว่า ต้องใจ๊กำว่าเกินคาดนะ เกินคาด เจ้า ดีหรือบ่ดีจาใดเจ้า คือต๋อนตี้เฮากะกั๋นต๋อนแรกเนี่ย ก็ด้วยข้อมูลหลายๆ องค์ประกอบ หลายๆ แหล่งตี้มา เฮาก็มีความรู้สึกว่าน่าเป๋นห่วง เนื่องจากว่าสงกรานต์นี้จะเป๋นสงกรานต์ตี้หลังจากตี้เฮาหยุดปิดประเทศนะฮะ ไปตั้ง 2-3 ปี๋ จากก๋านตี้มีก๋านโรคระบาดนะฮะ เจ้า ก็พอเฮาเปิดปุ๊บเนี่ย ก็ปรากฏว่ามีทั้งนักท่องเที่ยวเข้ามา คนไทยก็อยากแอ่วนะฮะ คนจีนอื่นก็อยากดื่ม รวมทั้งคนตี้จะขายเหล้าขายเบียร์ก็เมิน ก็เป๋นตี้น่ากังวลมากเลย เพราะว่าเหล่าบรรดาคนทำงานเรื่องนี้นะ ตั้งแต่รัฐมนตรีลงมาเลยนะ ผมเป๋นหนึ่งในกรรมการของศูนย์ในการความปลอดภัยถนนตี้ส่วนกลาง นั่งประชุมแล้วก็แต่ละฝ่ายก็กังวลนะ เนื่องจากว่าเฮาเห็นตั๋วแปรหลายๆ ตั๋วแปร แล้วก็รัฐบาลก็ส่งเสริมนะ เพิ่งออกมาเที่ยว มัน 3 ปี๋แล้วบ่ได้แอ่ว บ่ได้เดินทางกั๋นดีเนี่ย พอมาเที่ยวนี้ทุกคนก็เตรียมตั๋วเดินทางกั๋นใหญ่เลยนะฮะ ก็ข้อมูลตลอด 7 วันเนี่ย ปรากฏว่าเที่ยวบินจากต่างชาติมาลงตี้สนามบินในประเทศไทยเนี่ย ก็แต่ละวันอู้กั๋นเป๋นเกือบ 2,000 เที่ยวอะนะฮะ ก็มีคนเข้ามาหลายหมื่นคนต่อวันนะฮะ เป๋นหลักแสนเลย แล้วก็พอมาดูตั๋วเลขคนตี้อยู่ในประเทศมีก๋านเดินทางแหมนะ เพิ่มจากสภาวะปกติเนี่ย ร้อยละ 11 นะ อันนี้เป๋นรายงานของกระทรวงคมนาคม เปิ้นตรวจนับปริมาณรถต๋ามเส้นทางต่างๆ เปิ้นบอกว่า โอ้ คนเดินทางเยอะมากนะฮะ ก็ทำหื้อความกังวลเนี่ยค่อนข้างหนักพอสมควรนะ แต่ก็ปรากฏว่า พอเฮาฉลองกั๋นจริงๆ พอคนไทยได้สนุกสนาน ได้แอ่ว ได้เล่น ได้กิ๋นกั๋นเต็มตี้อะครับ แต่ก็ดูเหมือนว่าจะมีความระมัดระวังอยู่ระดับหนึ่งนะฮะ เนื่องจากว่าเพิ่งผ่านพ้นจากโควิดมาหมาดๆ ตั๋วเลขตั้งแต่วันแรกก็ พอเขาก็เห็นว่า เอ๊ะ วันตี้ 1 วันนับ แต่ว่านี่คือวันตี้ 11 เมษายนนะฮะ ก็บ่นักเต้าใดนะฮะ บ่นักเต้าใด ปรากฏว่าทีมงานก็เริ่มดีใจ๋ขึ้นมาหน่อย เนื่องจากว่าพอวันแรกเนี่ย จ๋ำนวนคนตี้เสียชีวิตเนี่ยมีบ่เถิงจุดตี้เฮาเกยไว้แล้ว ประกอบกับในวันแรกเนี่ย อุบัติเหตุรายใหญ่บ่มีเลยนะ ในวันแรก ก็ทำหื้อคณะทำงานเนี่ยเริ่มใจ๋ชื้นขึ้นมาหน่อย เนื่องจากว่าเฮาเป๋นห่วงนักนะครับ ก่อนนักนะ ว่ามันจะเกิดอุบัติเหตุ แต่ปรากฏว่า ก็จากก๋านตี้เฮาดูอุบัติเหตุใหญ่แต่ละวันแต่ละวันนะ ก็มีก๋านเปรียบเทียบกั๋นครับ ดีเจคำเพชรครับ เอาของปี๋แล้วมาประกอบกั๋นนะฮะ มาดูปี๋นี้เป๋นจาใดพ่องอย่างนี้นะฮะ ก็ปรากฏว่าสถานการณ์แต่ละวันก็ถือว่าดีนะฮะ ดีขึ้น คือหมายความว่าเกิดอุบัติเหตุในจำนวนแต่ละวันน่ะ มากกว่าปี๋ตี้แล้วนะ ยกตั๋วอย่างก็คืออย่างวันแรกวันตี้ 11 เนี่ยนะฮะ จริงๆ แล้วก๋านประชุมเฮาเริ่ม ชุมตั้งแต่วันตี้ 10 นะ เริ่มนับนะ มาเปิดดูแหมกำนึ่งก็ราวๆ วันนับจาก 11 ก็คือเปิดประชุมวันตี้ 12 อะนะฮะ แต่ตี้หันเป๋นตี้ดีใจ๋ก็คือว่า จำนวนครั้งของก๋านเกิดอุบัติเหตุเนี่ย ในวันตี้ 11 เมษาต๋อนนั้นนะ เฮานั่งสังเกตดูแล้ว มีเถิง 278 ครั้งนะฮะ แล้วก็มีคนบาดเจ็บเถิง 287 รายนะ ก็ถือว่าเพิ่มขึ้นนะ แต่ตี้น่าดีใจ๋คือจ๋ำนวนผู้เสียชีวิตเนี่ยลดลง ลดลงนะฮะ ก็ถือว่ามาได้ถูกทางนะ แต่ก็เป๋นปัญหาเดิมๆ ครับ คุณดีเจคำเพชรครับ เจ้า ในวันแรกก็คนขับรถยังโวยอยู่ ยังขับเร็วอยู่ ซึ่งก็เตือนไปหลายครั้งแล้วว่า วันแรกเนี่ยมันเดินทางเยอะนะฮะ ขับรถเร็วนะฮะ ด้วยความรีบร้อน ก็เติงหาบ้าน ใค่ปิ๊กบ้านเวยๆ ใช่ ใช่ คนตางเหนือก็ปะโธ่นะ ผมผ่อถนน เจ้า ตั้งแต่ดอนเมือง ดอนเมืองออกมาเถิงอ่างทองสิงห์บุรีนี่นะ รถติดกั๋นยาวเลย ช่วงแรกๆ ก็ขับ ก็ใจ๊ความเร็วบ่ได้หรอกนะฮะ เพราะว่ารถติด รถนักนะฮะ มีบางคนกะว่าตี 4 ตี 5 จะเดินทางก่อนเปิ้นนะ ปรากฏว่ากึ๊ดเหมือนกั๋นเลย แหมกลุ่มนึ่งก็บอกว่าตี 4 ตี 5 จะเดินทาง ที่ไหนได้ รถติดตั้งแต่ตี 3 ไปละ นะ ก็ท้ายสุดพอมันโล่งมาเถิงสิงห์บุรี จะเข้าเขตมาทางอุทัยธานี มาทางชัยนาท มาทางนครสวรรค์ เริ่มถนนเริ่มโล่ง เอาล่ะ เริ่มขับเร็วละ อันนี้ก็สอดคล้องกับตั๋วเลขของปี๋ก่อนนะฮะ ปี๋ก่อนนะ ก็ลักษณะก๋านเกิดเหตุก็เหมือนเดิมนะ เหมือนเดิมนะ พอมานั่งดูตลอดครบ 7 วันนะฮะ ภาพรวมนะฮะ ปี๋นี้ก็ถือว่าสงกรานต์เนี่ย สงกรานต์เนี่ย ปี๋ใหม่เมืองนี่นะ ก็ถือว่าไปได้ดีนะฮะ ไปได้ดี เนื่องจากว่ามีก๋านควบคุม มีก๋านก๋ำกับนะ ทีมงานก็ตั้งข้อสังเกตว่า เอ๊ะ ทำไมปี๋นี้ก๋านเกิดอุบัติเหตุเถิงน้อยกว่าปี๋ตี้แล้วนะฮะ น้อยกว่าปี๋ตี้แล้ว ก็มีหลายๆ ข้อสังเกตนะฮะ ตี้ฟังแล้วก็น่าจะมีส่วนนะ น่าจะมีส่วน เป๋นต้นว่าก๋านเตรียมก๋านของหน่วยงานของรัฐเนี่ย ปี๋นี้ก็หนาแน่นนะ เริ่มจากก๋านตี้มีข้อสั่งการไปทั่วประเทศเลยนะ มีตำรวจออกมาทำงาน มีอาสาสมัครเข้ามาประจ๋ำตี้นะฮะ ก็ทำหื้อกลไกเหล่านี้ได้อาศัยประสบการณ์จากก๋านรับมือกับโควิดนะฮะ มาประยุกต์ มาออกแบบนะฮะ ทำงาน หลังจากตี้ได้อาศัยประสบการณ์ดังกล่าวเนี่ยมารับมือกับเทศกาลสงกรานต์เนี่ย หลายพื้นที่จัดกิจกรรมเล่นน้ำนะ ทั่วประเทศเลย ดีเจกำเพชรก็ถ้าจะไปเล่นน้ำกับเปิ้นกั๋น หันถือกระป๋องน้ำขวด เจ้า ถือปืนฉีดน้ำอยู่นะฮะ ก็ สนับสนุน ปรากฏว่า เจ้า เช็คดูจากสื่อ เช็คดูจากเครือข่ายตี้ทำงานด้วยกั๋นนะ ปรากฏว่ามีก๋านจัดกิจกรรมนะ ทั่วประเทศเลยฮะ จังหวัดใหญ่ๆ นี่ถือว่าจัดกั๋นอย่างหนาแน่นเลยนะฮะ รวมทั้งเทศบาล อบต. ก็บ่เว้นนะฮะ ทุกพื้นที่จัดกิจกรรมกั๋น บ่ว่าจะเป๋นทำบุญนะ ขนทรายเข้าวัดนะครับ สรงน้ำพระเนี่ย จัดกิจกรรมกั๋นอย่างแบบถ้วนทั่ว เพราะว่ารัฐบาลก็อยากจะเห็นคนไทยได้พักผ่อนพ่องนะฮะ ได้มีก๋าน เปิ้นฮ้องว่า หลังจากตี้เฮาผ่านวิกฤตมานะครับ ปรากฏว่าครบก๋ำหนด 7 วันนะฮะ ก็ตั๋วเลขปรากฏก๋านเสียชีวิตอยู่ตี้ 264 ราย 7 วันนะฮะ เป๋นยอดสะสมเลย ก็คือ 11 เถิง 17 เมษา เมื่อเทียบกับปี๋ตี้แล้ว ปี๋ตี้แล้ว 300 ป๋ายฮะ นะ ก็ถือว่าลดลงนะ ลดลง ก็โดยภาพรวมก็ถือว่าดีนะ แต่ว่าจังหวัดที่เกิดเหตุเนี่ย เอาไปเอามานะฮะ ไปนักที่กรุงเทพครับ จังหวัดที่เป๋นเบอร์หนึ่งเลยก็คือกรุงเทพ เนื่องจากว่ากรุงเทพเวลาหน้าฤดูกาลหรือว่าช่วงวันหยุดยาวอย่างนี้นะ กรุงเทพถนนโล่งครับ นะ ผมชวนดีเจกำเพชรไปกรุงเทพช่วงสงกรานต์ก็บ่ไปนะฮะ ถ้าไปจะได้หันปรากฏการณ์ที่แปลก คือถนนในกรุงเทพโล่ง ผมอยู่ที่กรมป้องกันและบรรเทาสาธารณภัยนะ ที่ถนนอู่ทอง ตอนเช้ามาเดินไปประชุม ทางถนนมองลูกสุดลูกหูลูกต๋านะฮะ บ่มีรถฮะ แต่พอบ่มีรถปุ๊บ ปรากฏว่าเมินๆ เนี่ยมากั๋น แล้วก็ขับเร็ว ดังนั้นจึงเป๋นเหตุผลทำหื้อคนกรุงเทพเนี่ยเสียชีวิตถึง 22 รายฮะ ในช่วง 7 วัน ต๋ายนักเหลือเปิ้น เป๋นเบอร์หนึ่งของประเทศนะฮะ ก็คือไล่ไปไล่มาก็ น่าจะประมาทเนาะ มันถนนมันโล่ง แล้วก็ขับเร็ว และคนเดินเท้าก็อันตรายในช่วงเทศกาลนะ เพราะว่าจะเป๋นปี๋ใหม่สงกรานต์เนี่ย มันจะอันตรายสำหรับคนสูงอายุ เวลาคุณปู่คุณย่าคุณตาคุณยายตี้อยู่บ้านก็ลูกหลานไปแอ่วกั๋นหมดอะ นะ ก็เกิดความรู้สึกอยากจะออกมานอกบ้านนะ ออกมาซื้อของกิ๋นพ่อง มาเดินเล่นพ่อง แล้วก็มาขับรถไปจ่ายซื้อของนะฮะ ปรากฏว่าเกิดอุบัติเหตุ กรุงเทพก็เลยก๋ายเป๋นพื้นที่เกิดอุบัติเหตุสูงสุดนะ ส่วนต่างจังหวัดนี่ก็มีหลายๆ พื้นที่ตี้มันยังบ่ค่อยปลอดภัยเต้าใดนะฮะ บ่ค่อยปลอดภัยเต้าใด ตั้งแต่นครสวรรค์มาก็ยังเกิดอุบัติเหตุใหญ่อยู่นะฮะ แต่ก็มีบ่นักเต้าใดนะปี๋นี้ ก็ถือว่าสงกรานต์ปี๋นี้ ปี๋ใหม่เมืองปี๋นี้ก็ถือว่าเป๋นเรื่องตี้น่ายินดีนะ ตี้ตั๋วเลขลดลงนะกว่าทุกปี๋ ก็แล้วดีเจคำเพชรไปแอ่วตี้ไหนมาพ่องอะครับ ก็อยู่ในท้องถิ่นนะเจ้า อยู่ตางภาคเหนือบ้านเฮา คือเปิ้นสรงน้ำพระตี้ไหนก็จะไปฮ่วมประเพณีตี้หั้นเนี่ยเจ้า หดน้ำดำหัวผู้สูงอายุตวย แล้วก็คนตี้เปิ้นสัญจรไปมา คืออากาศมันฮ้อนนะเจ้า ผอ. ก็เลยเล่นน้ำ ฉีดน้ำหื้อเปิ้นเย็นเนี่ยเจ้า อันนี้เป๋นภาพกิจกรรมตี้ ผอ. ได้ฮ่วมกิจกรรม ก็ถือว่านะเจ้า ก๋านทำบุญในช่วงนั้นก็ถือว่านักนะฮะ นักนะครับ แต่ว่ามีหลายเหตุผลตี้ต้องขอขอบคุณ ก็คือว่าก่อนเทศกาลสงกรานต์เนี่ย ผมก็มีโอกาสได้เดินทางไปพบสื่อหลายเจ้าเลย ไป ต้องใช้คำว่า สื่อมวลชนทุกเจ้าในประเทศไทยที่มีนะ ที่มีไปทุกช่องเลยนะ ทุกช่องทุกรายการ เจ้า ส่วนใหญ่ก็จะไปพบบรรณาธิการบริหาร หรือบางอันก็จะเป๋นนักจัดรายการสำคัญๆ อย่าง 3579 นี่ไปทุกช่องนะฮะ ก็รวมทั้งสื่อวิทยุเฮาตวยนะ วิทยุเฮาก็ไปหมดแหละนะ เพราะว่าเป๋นช่วงเวลาตี้อยากจะหื้อคนไทยได้หื้อข้อมูลนะ ก็ถือว่าต้องขอขอบคุณสื่อมวลชนทุกแขนงนะ ช่วงเทศกาลสงกรานต์ที่ผ่านมานะ เพราะว่าได้รับความร่วมมือเป็นอย่างดีนะ อย่างที่โชว์อยู่เนี่ย ที่ อสมท วันนั้นไปที่ อสมท โชคดีขนาดเลย ไปเจอ ไปตรงกับวันครบรอบวันเกิด อสมท พอดีนะ ไปเจอผู้บริหารสูงสุดนะฮะ แล้วก็ได้พูดคุยกับเปิ้นเรื่องของการร่วมรณรงค์ช่วงเทศกาลสงกรานต์ อันนี้ก็ทั้งสื่อโทรทัศน์ สื่อวิทยุก็นำข้อมูลที่เฮาเอาไปมอบนะฮะ คือตอนไปเนี่ยผมจะมีทีมงานไปตวย ดีเจกำเพชรอาจจะหันนะ มีน้องๆ ทีมรณรงค์ตามไปตวย เอาป้ายไปชู แล้วก็ขณะเดียวกันได้มีโอกาสเอาชุดข้อมูล จะหันว่าที่ผมเอาไปตวยเป๋นปึกเลยฮะ เป๋นชุดข้อมูลที่เรารวบรวมมาจากปี๋ที่แล้ว แล้วก็สถิติตลอด 10 ปี๋ที่ผ่านมา ทำเป๋นชุดข้อมูลเลย เอาไปแลกเปลี่ยนพูดคุยกับบรรณาธิการ ฝ่ายบริหาร แล้วก็รวมถึงนักจัดรายการ อย่างนักจัดรายการวิทยุที่กรุงเทพนี่ชอบมากเลยนะฮะ เปิ้นบอกว่า โอ้ย มันมีข้อมูลมาแลกเปลี่ยนมาพูดคุยนะ แล้วยังมีกรณีเหตุอีกแล้วนะ พอดีในทีมงานผมสำเนาเอาเคสใหญ่อะ บิ๊กเคสปี๋ตี้แล้วเนี่ย ไปตวย ไปเล่าสู่กั๋นฟังว่า คือนักจัดรายก๋านเฮาก็เหมือนกั๋นเนาะ ถ้าบ่มีหยังเข้ามา เฮาก็บ่ฮู้จะเล่าเรื่องอะหยังอะนะฮะ บ่ฮู้จะอู้ต่อจาใดดี แต่พอมีข้อมูลนำเข้า มีเคส มีกรณีศึกษา อย่างบางรายก๋าน อย่างตี้ผมพอจะเอ่ยได้ อย่างวิทยุสุขภาพนะ ของสถานีวิทยุแห่งประเทศไทย รายก๋านวิทยุรัฐสภา พวกนี้ถือว่าออนแอร์แบบทุกๆ วันเลยนี่เลย รวมทั้งเครือข่ายของหมู่เฮาตี้เป๋นเครือข่ายวิทยุชุมชนในสังกัดของสื่อช่อสะอาด อันนี้ก็กระจายทุกวันเลย ผมมีโอกาสเปิดคลื่นฟังดู โอ้โห ทุกช่องทุกรายก๋าน อู้ก็เรื่องสงกรานต์นะฮะ อู้ก็เรื่องอุบัติเหตุ ใช่ ก็เป๋นตี้น่ายินดีตี้สื่อเหล่าเนี้ย ก็มีคนถามผมเหมือนกั๋นนะฮะ ว่าตกลงสื่อวิทยุนี่ยังไปต่อได้อยู่กา มีคนถาม เพราะว่าเดี๋ยวนี้สื่อก็เปลี่ยนโหมดนะ แต่ก็ยอมรับความจริงว่าสื่อวิทยุเนี่ยยังอยู่ในจิตใจ๋ของปี้น้องประชาชนในต่างจังหวัดอยู่นะครับ โดยเฉพาะคนตี้ไปทำงานไปทำไฮ่ทำสวนเนี่ย เวลาจะไปทำสวนนี้ อันตี้พกไปได้ก็คือวิทยุ บ่ใจ้โทรทัศน์นะ คงบ่มีใผพกโทรทัศน์ออกไปก๋างสวนนะ วิทยุ บ้านเฮาก็ได้วิทยุ FM อยู่เครื่องนึ่ง ก็ใส่ถ่านไปสองก้อนอยู่ได้วันค่ำนะ เพราะฉะนั้นรายก๋านวิทยุเลยเป๋นสิ่งตี้เข้าถึงปี้น้องประชาชนในต่างจังหวัด โดยเฉพาะกลุ่มผู้ใช้แรงงาน กลุ่มตี้เป๋นเกษตรกร เจ้าไฮ่เจ้าสวน ซึ่งกลุ่มเนี้ยก็จะไปเล่าต่อบอกลูกบอกหลานนะฮะ ก็มีผู้ร่วมรายก๋านหลายคนตี้โทรเข้ามาในสาย แล้วก็คุยกับผมก็บอกว่า อันตี้ฟังอยู่นี่ก็บ่ใจ้ว่าเป๋นละอ่อนหนุ่มนะ ขี่รถก็บ่จ้างนะ เป๋นคนเฒ่าคนแก่นี่นะ แต่ว่าได้ฟังแล้วมีความฮู้ แล้วบอกว่าเดี๋ยวจะบอกลูกหลาน มีลูกหลานเยอะเลยบ้านเนี่ย ลูกหลาน เป๋นห่วงลูกหลานนะ ลูกหลานอันตรายเลย จะต้องย้ำเขาละนะ ว่าอะหยังพ่องตี้จะต้องระวังในช่วงสงกรานต์เนี่ย นั้นหัวข้อตี้เฮาอู้กั๋น ตี้เฮานัดหมายกั๋นมาเตรียมก๋านกั๋นว่า เอ๊ะ แล้ววิทยุยังจ๋ำเป๋นกับคนไทยอยู่ก่อ ผมขอยืนยันครับ ในฐานะตี้คนทำสื่อนะฮะ วันนี้สังคมไทยยังจ๋ำเป๋น สังคมไทยยังฮับสื่อผ่านคลื่นวิทยุกั๋นอยู่นะฮะ เพียงแต่ว่าจะชอบเป๋นฟังเพลง หรือชอบฟังข่าว อันนี้จะอยู่ขึ้นกับวัยนะ ก็อย่างผมเนี่ย เวลาเดินทางต่างจังหวัดนะฮะ เวลาขับรถก็จะเปิดวิทยุเป๋นหลักนะฮะ เป๋นหลัก อยากจะฟังนะ ถ้าขึ้นไปเจียงฮายก็อยากจะฟังเสียงคนเมืองเจียงฮายอู้นะ มาเถิงก๋ำแพงเพชร นครสวรรค์ ก็เริ่มอู้ไทยละนะฮะ ไปตางใต้ก็เริ่มมีภาษาแบบแหล่งกั๋นเป๋นภาษาใต้เลย อันนี้ก็เป๋นเสน่ห์นะฮะ เสน่ห์หรือเป๋นความรู้สึกว่าเป๋นจุดแข็งของสื่อเฮาตี้อยู่ในแต่ละพื้นตี้ เข้าถึง เจ้า ครับ เข้าถึง เข้าถึงคนในพื้นที่ตี้แบบภาษานั้นๆ เนาะ เปิ้นปอใจ๋ เปิ้นม่วนใจ๋เจ้า ใช่ครับ ก็ถือว่าเป๋นเรื่องตี้น่าสนใจ๋ แล้วก็อยากจะหื้อตางสื่อเฮาเนี่ยได้ภาคภูมิใจ๋ แล้วก็เอาเรื่องแบบเนี้ย คือถ้าเฮาบ่เอาเรื่องตี้มันเกี่ยวข้องกับวิถีชีวิตไปเล่าหื้อกับผู้ฟังหรือผู้ฮับสารของเฮาเนี่ย เปิ้นก็ฟังก้ารายก๋าน อย่างคนเฒ่าคนแก่เปิ้นก็ฟังพ่องบ่ฟังหลายเนาะ อย่างเพลงนี่นะ ส่วนใหญ่แล้วจะนิยมฟังข่าวนะฮะ ฟังข่าว อยากจะฟังว่าวันนี้เหตุการณ์บ้านเมืองเป๋นจาใดนะ เกิดเรื่องอะหยังตี้ไหนพ่องเนี่ย ซึ่งสื่อวิทยุเนี่ยจะหื้อข้อมูลพวกนี้ได้นะ เพียงแต่ว่าเหล่าบรรดานักจัดรายการก็ต้องมีช่องทางตี้จะเอา ตี้ภาษาสื่อเขาว่าเอาคอนเทนต์หรือเนื้อหาเนี่ยมาแลกเปลี่ยนนะ เอามาพูดคุยในรายการนะ ก็ถือว่าเป๋นเรื่องตี้ดีนะฮะ ก็ขอบคุณอย่างยิ่งครับ ก็มีหลายเรื่องตี้อยากเล่าในช่วงสงกรานต์ตี้ผ่านมานี่นะ เจ้า เป๋นเรื่องตี้เกี่ยวกับอุบัติเหตุใหญ่ เฮานึกไปก็ ภาษากำเมืองเฮาว่าจาใดอะ เฮาว่ามันก็ตลกดีอะนะฮะ เฮาฟังจาก ตี้เฮาทำงานมาหลายสิบปี๋เนี่ย รณรงค์ก่อนแล้วนะ บอกก่อนแล้ว แล้วก็นักจัดรายก๋านก็บอกแล้วบอกแหมนะฮะ ผมฟังรายก๋านวิทยุปี้หนานป๋อง ฮู้จัก เจ้า กับฮู้จักเนาะ เนี่ย ตางเจียงใหม่เนี่ยนะ เจ้า ปี้หนานป๋องคนเมืองนะฮะ เจ้า ดูเหมือนจะเป๋นคนละปูนแล้วไปทำรายก๋านอยู่ตางเจียงใหม่เนี่ย แกก็เล่าข่าวกู้เจ๊ากู้เจ๊านะ เจ้า คือตางก๋านเนี่ย เปิ้นบอกก่อนแล้วนะว่าขับขี่รถเครื่องเนี่ยหื้อสวมหมวกกันน็อก เวลาขี่รถยนต์ก็หื้อคาดเข็มขัดนิรภัย อันนี้ว่าไปก็อู้กั๋นมาเป๋น 10 ปี๋ 20 ปี๋ละนะ รัฐบาลก็รณรงค์แล้วรณรงค์อีกนะ แล้วพอเปิ้นเอาเคสใหญ่มารายงานในตี้ประชุม แค่นี้แหละนะ ทุกคนก็ตั้งเป๋นคำถามเลยว่า เอ้า แล้วตี้เปิ้นรณรงค์ 10 ปี๋ 20 ปี๋ มันบ่เข้าหูก็ว่าจะใด โอ้โห อันนี้ เปิ้นฮ้องคนลึงเจ้า ผอ. เจ้า คนเหนือเปิ้นว่าคนลึง มันจึงมีเจ้า มีคนลึง น้อยหนึ่ง เพราะว่าคนลึงนะ เจ้า ก็ฟังแล้วก็ยกตัวอย่างหื้อฟังก็อย่างวันแรกเนี่ย เคสเกิดตี้บ้านเฮานี่นะ บ่ใจ้ตี้ไหนนะ ลำปางนี่บ่ได้นะ อ๋อ เจ้า ลำปาง อันนี้น่าเอ็นดู มันข้อดูแต่ว่าเนาะ เจ้า อุตส่าห์ไปเยียะก๋านตังไก๋เนี่ย อ๋อ จะปิ๊กบ้านนะ จะปิ๊กบ้าน คนลำปางเนี่ย คนบ้านตังแถวสบป๋าบอะนะ ไปได้เมียคนโคราชนะ น่าจะโคราชแหละ เพราะว่านามสกุลเมืองขุนทดเนี่ยนะฮะ แล้วก็คุณสุเมธเนี่ยอยู่ลำปาง ตี้เป๋นสามีนะ ไปทำงาน ไปกลับจากชลบุรีนะ จะปิ๊กบ้านตี้ลำปาง จะเถิงบ้านบ่ละมาล่อนะ ภาษากำเมืองเขาว่าจะใดนี่ อันก็จะเถิงบ้านแล้วนะ ก็จะเถิงบ้านละนะ เป้าหมายก็คือขับรถปิ๊กบ้านจากชลบุรีผ่านมา 108 ละ ขับรถมาเป๋นหลายร้อยกิโลนะ มาเถิงตี้บ้านวัฒนาหมู่ 6 ตำบลสบป๋าบนะ อำเภอสบป๋าบ ลำปาง ปรากฏว่า ถ้าจะ นะ คือขับรถมาเมินน่ะ ออกมาจากชลบุรีอะนะ ก็ปรากฏว่า พอวูบปุ๊บก็เสียหลักอะ ลงข้างทางอะ อ๋อ นะ ปรากฏว่า ตั๋วตึงผัวตึงเมียก็เสียชีวิตคาตี้เลยนะ อ๋อ คือตั๋วคุณสุเมธเนี่ย อายุ 50 ปี๋ละนะ ก็เสียชีวิตในตี้เกิดเหตุเลยนะ แล้วก็คนนึ่งก็คือเมียนะฮะ อายุ 37 ปี๋ ก็ไปเสียชีวิตตี้โรงพยาบาลลำปาง สิ่งตี้น่าแปลกใจ๋ก็คือว่า ตึงกู้เลยนะครับ ตึงผัวตึงเมีย ขับรถนะ เป๋นรถเก๋งเนี่ย ปรากฏว่าบ่คาดเข็มขัดนิรภัย อ้าว นะ เจ้า บ่คาดเข็มขัดนิรภัยนะ อันเนี้ยมันก็เลยเป๋นอุทาหรณ์หื้อกับคนเฮาว่า อย่าไปกึ๊ดว่ามันจะบ่เกิดอุบัติเหตุ เฮาบ่ฮู้เฮาจะวูบต๋อนไหน เฮาจะเสียหลักต๋อนไหนนะฮะ ดังนั้นเวลาขี่รถยนต์เนี่ย ขอหื้อคาดเข็มขัดนิรภัยไว้ก่อน แต่ตี้น่าเศร้าเสียใจ๋ครับ ในก๋านเดินทางครั้งนี้เนี่ย มีละอ่อนน้อยคนนึ่งอายุ 8 ปี๋นะฮะ เป๋นลูกก่อเจ้า เป๋นละอ่อนแม่ญิงครับ เป๋นลูกครับ นอนอยู่เบาะหลัง เจ้า แล้วก็ น้องรอด ปิวกระเด็น ปรากฏว่ารอด รอดชีวิตนะ ต้องบ่ฮู้ว่าจะใดแล้ว บาดเจ็บเล็กน้อยนะฮะ บ่น่าเจื้อนะฮะ ละอ่อนอายุ 8 ปี๋ บาดเจ็บเล็กน้อย แล้วก็ ปัจจุบันเนี่ยก๋ายเป๋นลูกกำพร้าไปเสียแล้ว นะ เสียทั้งคุณพ่อ ก็เหตุก๋ารณ์แบบเนี้ย คุณแม่เนาะ ครับ เหตุก๋ารณ์แบบเนี้ยคือจากนึ่งเนี่ย ก๋ายเป๋นว่าเกิดอุบัติเหตุครั้งนึ่งเนี่ย ป้อแม่ก็ต๋ายไปเหียนะ แล้วก็ลูกก็เป๋นกำพร้า แล้วถามว่าอนาคตของละอ่อนคนเนี้ย ต่อจากนี้จะเกิดอะไร จะเป๋นจะใดนะ ซึ่งเวลาเฮาอู้เรื่อง ใส่หมวกกั๋นน็อกเน่อ คาดเข็มขัดนิรภัยเน่อเนี่ย เจ้า คนก็บ่ค่อยเข้าใจ๋นะ บ่ค่อยจะเห็นดีเห็นงาม ก็ต้องรอหื้อมีตำรวจเหียก่อน ต้องมีตำรวจมาตั้งด่านเหียก่อน ถึงจะ ลากเข็มขัดมา โดนเซาะหาหมวกกันน็อก ใช่ ทั้งๆ ที่เวลาเกิดเหตุเนี่ย คนที่รับผลกระทบคนแรกคือคนในครอบครัวเนี่ยนะ กู้เนี่ยถ้าคาดภัย ผมเชื่อว่าบ่ต๋ายแน่นอนนะ เจ้า เพราะว่าความเร็วรถเนี่ยบ่ได้นักเต้าใด ก็รอยเบรกก็บ่ยาวนะ ก็ถือว่าบ่น่าจะต๋าย พูดง่ายๆ นะฮะ ก็ เจ้า อยู่ห่างจากจุดตรวจเพียงกิโลเดียวเองอะนะฮะ ก็ผมว่า เออ น่าเสียดายแต๊ๆ เลยว่า ไอ้ตี้เฮารณรงค์ไปหลายปี๋ดีดักเนี่ย ถ้าเปิ้นฟังแล้วเปิ้นทำต๋ามเฮาเหียน้อยนะ ปัจจุบันนี้เปิ้นก็สามารถมาเลี้ยงลูกเลี้ยงหลานต่อนะ ใช่ ถึงแม้จะได้รับบาดเจ็บก็คงบาดเจ็บเล็กๆ น้อยๆ คงบ่เป๋นหยังนัก เพราะว่าผมดูไหล่ตางนะ ก็ถนนก็จัดดีอะ ไหล่ก็ตางก็บ่ใจ้สูงใจ้หยังนะ ไหล่คือเฮาดูแล้วถ้าเสียหลักลงไป บ่ว่าจะพลิกกี่ตลบก็แล้วแต่นะ ถ้าบ่กระเด็นลงมาหรือว่าโดนรถหนีบ อย่างใดก็ตึงบ่ต๋าย เพราะว่าไหล่ตางมันยังเป๋นสโลปจัดดีนะฮะ ถนนก็กว้างขวาง อันนี้ก็ ก็คือก๋านคาดเข็มขัดนิรภัยเนี่ย มันจะสามารถแบบซอฟต์พาวเวอร์ มันก็จะแบบ ใช่ครับ ลดแรงกระแทก คือเข็มขัดนิรภัยเนี่ย เต้าตี้เฮาศึกษากั๋นนี่นะ เฮาพบว่าสามารถทำหื้อคนเฮาเนี่ย อยู่ในต๋ำแหน่งตี้ถูกรั้งไว้กับเบาะฮะ ซึ่งเป๋นจุดตี้ปลอดภัย แล้วก็สามารถช่วยชีวิตคนได้มากกว่า 60 เปอร์เซ็นต์ขึ้นไปนะฮะ คือเกิดอุบัติเหตุเนี่ย 1 ใน 4 เนี่ยรอดแน่นอนนะฮะ 1 ใน 4 รอดแน่นอนนะฮะ ถ้ายิ่งชนเบาๆ หรือว่าเสียหลักบ่สูงนักเนี่ย โอกาสรอดสูงนะฮะ นี่มีหลายรายฮะตี้รอดชีวิตมาได้ก็เพราะว่าเข็มขัดนิรภัยนะฮะ ก็อันนี้ก็อยากบอกกับพี่น้องชาวบ้านคนเมืองเหนือเฮา พี่น้องคนเมืองเฮาว่า ถึงแม้ว่าเฮาจะอยู่ต่างจังหวัดนะฮะ เวลาเฮาใจ๊รถใจ๊ถนนก็หื้อระมัดระวังนะฮะ เพราะว่าอุปกรณ์ตี้มันติดมาแล้วเนี่ย อย่างเข็มขัดนิรภัยนี่นะ ดีทั้งนั้น มันมีมาเป๋นร้อยปี๋ เออ เจ้า ฝรั่งคนตี้กึ๊ดนั่นก็เก่งนะ ต๋อนนี้ใจ๊กั๋นทั่วโลกละนะ แล้วบ่ต้องอาย บ่ต้องเขิน แล้วก็บางคนบอกว่ามันบ่สะดวก มันอึดอัดนะ ลองคาดดูนะ ผมบ่าก่อนผมก็เอี้ยนะ ต๋อนเฮาซื้อรถใหม่ๆ เนาะ ยังหนุ่มนะ ก็มีความรู้สึกอัด มันบ่สะดวก เพราะว่าเฮา ต๋อนเฮาบ่เกยชินไงนะ แต่พอเฮาหันว่า เออ เฮาใจ๊มาประจ๋ำประจ๋ำ ทุกวันนี้ถ้าบ่ได้คาดเข็มขัดนิรภัยนี่ เหมือนกิ๋นข้าวแล้วบ่ได้กิ๋น ใช่ นะ แต่ถ้ารถรุ่นใหม่คือถ้าเฮาขึ้นไปนั่งปุ๊บเนี่ย มันจะดังเนาะ มันจะดังปี๊บ ปี๊บ ปี๊บ อ่ะเจ้าเนาะ ใช่ ใช่ ต้องเตือน คือ ให้เฮา คือก็เพราะว่าคนเฮามันบ่ยอมทำนั่นแหละ เปิ้นก็เลยต้อง เจ้า กึ๊ดหาวิธีทำหื้อมันเตือน ต๋อนนั้นดีเจเพชร เฉพาะไปเสาเหล็กเสียบหื้อมันดังหั้นนะ บ่ได้ลึงขนาดนั้น แบบ คือแล้วแบบบ่ได้คาดหื้อตั๋วเก่า เอาไปเสียบบ่หื้อดัง ใช่ ใช่ คืออัน บ่ลึง เข็มขัดเดิมเนี่ย เจ้า บ่ลึง คนเข็มขัดเดิมเนี่ยก็บ่ยอมคาดนะ แล้วเพื่อบ่หื้อมันดังนะ ไปซื้อตั๋วเสียบมาอันนึ่ง 50 บาท เอามาเสียบ แล้วก็มีคนต๋ายเพราะเงิน 50 บาทมาหลายรายแล้วฮะ เพราะว่าคือคิดว่ารำคาญ คิดว่าบ่อยากคาดนะ ไปปากซอยนี่บ่ดายนะ บ่ได้ออกสู่ถนนใหญ่อย่างพวกเนี้ยนะ ท้ายสุดก็ลงทุนจ่ายตังค์นะ ซื้อของมาเพื่อฆ่าตัวเอง โดยบ่ได้ตั้งใจครับ ก็อย่าไปชะล่าใจนะ มีแหมรายนึ่งตี้อยากจะเล่า เจ้า มันตี้จริงแต่ละวันนี่มันจะรายงานหื้อเฮาตี้ประชุมนี่เยอะเลยนะ ตั้งแต่วันตี้ 12 เป๋นต้นมา อันนี้จะเหมาะกับละอ่อนหนุ่ม เจ้า จังหวัดไหนเจ้า เออ ละอ่อนหนุ่มตี้สุพรรณบุรี สุพรรณบุรีนี่เฮากึ๊ดว่าเปิ้นเป๋นลุ่มตี้บนเขานะ นะฮะ แต่ปรากฏว่าตี้สุพรรณบุรีเนี่ย ถนนเปิ้นกว้าง ถนนเปิ้นตรง ถนน มีละอ่อนกู้นึ่ง ดีอะเจ้า โอ้ย ถนนดี ถนนดี อันนี้รถเครื่องตึงกู้เลยนะ อ๋อ ยามาฮ่า เอ้ย ฮอนด้ากับฮอนด้าชนกั๋นนะ ปรากฏว่าอันตี้น่าเศร้าเสียใจ๋ก็คือคนขี่รถอันนะ SX เนี่ย เป๋นแม่ญิงนะ อายุ 16 นะ อยู่สุพรรณ ไปแอ่วบนอ่างเก็บน้ำอะนะ ตี้คนเมืองสุพรรณเนี่ย เปิ้นจะฮู้จักกั๋นนะ เป๋นอ่างเก็บน้ำตี้ว่าห้วยยางนะ บ้านเฮาก็นักนะ ตางเหนือเฮาก็นักนะ ต๋อนนี้เหมือนกั๋นนะ ทีนี้มันค่ำละ ก็ได้เวลาละ แอ่วจ๋นค่ำแล้วนี่นะ ใก้เวลาก็จะกิ๋นก้าบ่กิ๋นบ่ คืออู้ง่ายๆ นะ ค่ำแล้วบ่ปิ๊กบ้าน เฮาคนเหนือเขาอะ มันไปปอมืดปอค่ำแล้วยังบ่ปิ๊กบ้านเนี่ย อันนี้ก็เหมือนกั๋น อยู่จ๋น 2 ทุ่มป๋ายจะ 3 ทุ่มแล้วนะ อ๋อ เถิงเวลาก็ขับรถเครื่องลงจากอ่างเก็บน้ำลงมานะฮะ ปรากฏว่ามาจ๊ะเอ๋กับไอ้หนุ่มนะ คนนึ่ง อายุ 29 นะ ขี่รถเครื่องเหมือนกั๋นนะ ก็เกิดก๋านชนกั๋นเกิดขึ้น ปรากฏว่า เอาไปเอามานะฮะ ไอ้ตั๋วป้อจายนี่เสียชีวิตเลยนะฮะ เสียชีวิตเลย แล้วก็คนตี้เกิดเหตุนะฮะ อย่างทั้งสองคนเนี่ย ต๋ายตึงกู้นะ อู้บ้านเฮานะ ต๋ายตึงกู้ คือน่าเสียดายอะครับ ละอ่อนหนุ่มอะ เจ้า เนาะ อยากจะไปแอ่วไปพักผ่อนเนาะ ช่วงปี๋ใหม่สงกรานต์เนี่ย อยากจะไปพักผ่อน แต่ตี้ไหนได้นะฮะ มันเกิดเหตุวันตี้ ต๋อนนั้นมันเกิดเหตุตรงวันตี้ 12 อะ คือยังบ่ทันได้ฉลองเตื้อเนี่ย ไปเหตุก่อนละ ใช่ ไปเหตุก่อนละ คือน้องบ่ได้ใส่หมวกกั๋นน็อกนะเจ้า แล้วก็ ตึงกู้เลยครับ เมาแล้วขับ บ่ใส่หมวกกั๋นน็อกฮะ อ๋อ แล้วก็ถนนก็บ่ใจ้ว่ามีรถนักนะฮะ ถนนตึงเส้นมีเขาสองคนเท่านั้นนะฮะ เขาก็บ่ฮู้จะว่าจาใดแล้วว่า เยียะหือบ่หลบกั๋น แล้วก็เป๋นตางตรงด้วยนะ บ่ใจ้ตางแยกนะ ถนนก็ปกติกู้อย่างนะฮะ แต่มันเป๋นช่วงเมื่อคืน เจ้า ไฟก็มีนะฮะ เจ้า เปิ้นก็สรุปว่า มันเป๋นถนนคนวิ่งไปมาสะดวกทั้งกู้เลย แต่เขาหมวกกั๋นน็อก อันนี้ก็หอนนะฮะ แล้วก็อยากจะบอกกับปี้น้องคนเมืองเฮาตวยว่ามีลูกมีหลานอย่าลืมนะครับ ตึงวันนี้นะฮะ ตี้สำนักงานเครือข่ายลดอุบัติเหตุตี้เฮาทำหน้าตี้เชื่อมข้อมูลกับของบริษัทกลางนี่นะ ต๋ายตึงวันนะฮะ 35 ถึง 70 คนต่อวัน ย้ำนะฮะ 35 ถึง 70 คนต่อวันนะฮะ อุบัติเหตุในประเทศไทยตี้ต๋ายไปตึงวันนี้ ยังบ่ปอในนั้นนะครับ 80 เปอร์เซ็นต์ขึ้นไปเป๋นรถเครื่อง รถมอเตอร์ไซค์ แล้วก็เกิ่งนึ่งในหั้นนะฮะ เกิ่งนึ่งในหั้นบ่สวมหมวกกั๋นน็อก อู้ง่ายๆ ก็คือเป๋นเรื่องของพฤติกรรมล้วนๆ เลยนะ พฤติกรรมล้วนๆ เลย แล้วตี้น่าเสียใจ๋นักๆ นะฮะ ต๋อนเนี้ย มีรถเครื่องตี้ขี่โดยบ่มี พ.ร.บ. เนี่ย เต๋มบ้านเต๋มเมือง เจ้า เต๋มบ้านเต๋มเมืองนะ ก็น่าเอ็นดูนะฮะ คือลักษณะนี้ก็คืออย่างครับ คือเวลาเหตุก็ต๋ายไปแล้วก็อู้ง่ายๆ นะฮะ บ่ได้ค่าโป่งศพนะ ต๋ายฟรี บ้านเฮาก็ เปิ้นก็ฮ้องว่า ตี้จาวบ้านเปิ้นฮ้องว่าอะหยังวะ ซวยแล้วซวยแหม ซวยซ้ำซวยซากนะครับ อ๋อ เจ้า ต๋ายแล้วก็ยังบ่มีเงินนะ จ้วยเหลือนะฮะ คือผมนั่งในตี้ประชุมนะฮะ ดีเจคำเพชรครับ เจ้า มีตั๋วแทนของบริษัทกลางเนี่ย เปิ้นเอาข้อมูลมาหื้อเลยว่าเคสนี้มี พ.ร.บ. กับบ่มี พ.ร.บ. เนี่ย ปรากฏว่า โอ้ย มันน่าเศร้าอะครับ หมู่ตี้เกิดอุบัติเหตุแล้วก็ถึงขั้นเสียชีวิตเนี่ย บ่มีเยอะมาก รถส่วนใหญ่บ่มี พ.ร.บ. ใช่ครับ เจ้า บ่มี พ.ร.บ. นะ ก็ถ้ารถบ่มี พ.ร.บ. เนี่ย อยากจะแนะนำเลยครับ ผมก็ถามทางตั๋วแทนบริษัทกลางว่า เอ๊ะ รถมันเป๋นรถเก่าก่อ จาวบ้านกั๋วเอาต่อ พ.ร.บ. บ่ได้ก็ว่าจาใดนะฮะ ก็พอไปถามเปิ้นนะครับ ปรากฏว่าเปิ้นบอกว่า จริงๆ แล้วเนี่ย รถเครื่องบ้านเฮา รถมอเตอร์ไซค์บ้านเฮานี่นะ ถ้ายังมีเลขเครื่องอยู่ ถ้ายังมีเลขเครื่องอยู่เนี่ย จะเสียภาษีหรือบ่เสียภาษีก็จ้างนะฮะ คือถ้าไปเสียภาษีก็คือได้ทำหน้าที่คนไทยอย่างถูกต้องต๋ามกฎหมายนะครับ แต่ถ้ามันเป๋นรถเก่า ใจ๊กับไฮ่กับสวน แล้วมันบ่ได้เสียภาษี แต่ว่าอยากจะทำ พ.ร.บ. นะฮะ อันนี้สามารถทำได้นะครับ ทำได้นะครับ ใช่ ย้ำนะฮะ ว่าสามารถทำได้ คือเปิ้นจะต้องไปติดต่อตี้ขนส่งแม่นก่อเจ้า อ๋อ ตี้จริงแล้วตี้ขนส่งมันจะมีตั๋วแทนของบริษัทประกั๋นอยู่ในหั้นครับ อ๋อ หรือว่าไปติดต่อตี้ ตรอ. อะ ฮู้จัก ตรอ. เนาะ เจ้า สถานตรวจสภาพรถเอกชนน่ะ ตรวจสภาพรถ เจ้า ฮะ ซึ่งตี้ ตรอ. เนี่ยก็จะทำหน้าตี้เป๋นตั๋วแตนของบริษัทกลางโดยนะ บริษัทกลาง คือเฮาก็ คุ้มครองผู้ประสบภัยจากรถ คือรถเฮาบ่ต้องเสียภาษี เฮาเอารถนี้ไปตี้ตรวจสภาพรถยนต์ ใช่ เอ้ย ใช่ครับ ตรวจสภาพรถเครื่อง รถยนต์ได้หมดเลยเนาะเจ้า ตรวจสภาพนะ เจ้า บ่ได้ไปตรวจสภาพ เอาไปทำ บ.3 นะ คันนึ่งก็ประมาณ 300 อะครับ เจ้า ทั้งปี๋เลย แล้ว เนาะ ก็อยากแนะนำ เจ้า ก๋านคุ้มครอง เสียชีวิตนี่ ชดเชยเยียวยาเนี่ย ในวงเงิน 500,000 บาทนะฮะ 500,000 บาท อันนี้ก็ถือว่าจะได้ทำหื้อคนตี้อยู่ตางหลังก็ได้อุ่นหน่อย เนาะ อุ่นใจ๋หน่อย เจ้า มีเคสนึ่งตี้ถ้าจ๋ำบ่ผิดอยู่ตี้ลพบุรี เจ้า คุณต๋าคุณยายกู้นึ่งเนี่ย ไปขายบ่าเต้า บ้านเฮาฮ้องบ่าเต้าเนาะ อ๋อ เจ้า ดีเจคำเพชรฮู้จักบ่าเต้าก่อ แตงโม แตงโม เออ นั่นน่ะ เจ้า ไปเอารถกระบะ รถยนต์นะ ไปขายแตงโมตี้ตลาด พอเสร็จแล้ว คุณต๋าคุณยายก็ขับรถกลับ มีละอ่อนคนกู้นึ่ง คนขับอายุ 16 นะ เป๋นแม่ญิง คนซ้อนอายุ 14 เป๋นแม่ญิงเหมือนกั๋น อ๋อ ขี่มอเตอร์ไซค์สวนตางมา นะ เป๋นจังหวะตี้เป๋นตางโค้งหน้อยนึ่ง นะ เป๋นตางตี้มันหลุดจากตางตรงมาแล้ว มันเข้าโค้ง ด้วยความตี้เป๋นละอ่อนวัยรุ่นเนาะ ขี่รถเครื่องมาก็ ใบขับขี่ก็ยังบ่มีแหละ เออ ใบขับขี่ก็บ่มี แล้วก็อัน บ่ใค่สนใจ๋ถนนหนตางเต้าใดนะฮะ เจ้า มัวแต่อู้กั๋น มัวแต่คุยกั๋นนะ แล้วก็ ละอ่อนเนาะ เออ ละอ่อนนะ แล้วก็ยังตะโกนใส่รถเครื่องแหมกั๋นตี้สวนตางกั๋นมาเป๋นชั่วโมง นะครับ จังหวะตี้เข้าโค้งหน้อยนึ่งเนี่ย เสียหลักครับ หลุดไปกระแทก อ๋อ รถกระบะคุณต๋าคุณยายตี้กลับจากขายบ่าเต้ามานะ เจ้า คือคุณต๋าคุณยายเนี่ย อยู่ในเลนตี้ถูกต้องหมดเลยนะ ขี่รถก็บ่ใจ้รวย จัก 70 ยังบ่เถิงเลย 60 ป๋ายได้ละนะ ปรากฏว่ารถไปชนด้านหน้าเปิ้นนะฮะ จังหวะบริเวณแถวๆ ไฟหน้านะ ละอ่อนแม่ญิงสองคนเสียชีวิตทั้งคู่เลย อ๋อ อ๋อ น่าเอ็นดู น่าสงสาร แต่พอเฮามาลงรายละเอียดนะ เจ้า ละอ่อนสองคนนี่ขี่รถเครื่อง อายุก็บ่เถิงก๋ำหนดตี้จะได้ใบอนุญาตขับขี่เนาะ เจ้า แล้วก็พอมาดูตั๋วรถ รถก็บ่มี พ.ร.บ. แหม แล้วพอมาพิสูจน์ถูกผิดก็ซ้ำเป๋นฝ่ายผิดแหม อ๋อ เจ้า นะ ตี้น่าเศร้าแหมอันนึ่งก็คือ คุณต๋าคุณยายสองคนเนี่ย รถมี พ.ร.บ. เจ้า เปิ้นก็ถามว่า เอาแล้วใผเป๋นคนจ่ายอ่ะ คือคู่กรณีเสียชีวิตอะเนาะ เจ้า ผมก็ถามบริษัทกลางตี้นั่งข้างๆ ผม ผมว่า อันรายนี้เนี่ยจ่ายเงินบ่ได้เลยครับ เพราะว่า อ๋อ ผู้ขับขี่ น้องผิด รถมอเตอร์ไซค์เนี่ยบ่มี พ.ร.บ. แล้วก็เป๋นฝ่ายผิดเหียโตย เอาแล้วผมก็ถามว่า เอาแล้วรถคุณต๋าคุณยายตี้มันหลุไปนี่เหรอ ใผจะมาซ่อมหื้อเนี่ย ใผเป๋นคนจ่าย โอ้ ได้ข้อสรุปว่าจ่ายเงินเองฮะ อ้าว ซ่อมคนเดียวนะ เพราะว่าบ่สามารถจะเอา เรียกร้องเอาผิดต๋ามกรมธรรม์ได้เลยนะฮะ ดังนั้นเคสเนี่ย ถ้าจะได้ค่าชดเชยหรือค่าเสียหายก็ต้องไปเรียกเอากับป้อกับแม่ คนตี้ละอ่อนตี้ต๋ายไปแล้วเนี่ย ของพ่อของแม่ แต่กว่าจะได้ก็ต้องไปพิสูจน์ เสียใจ น่าเสียใจ เสีย แล้วก็ เสียหาย ผมก็เลยอยากจะบอกว่า ก๋านตี้คุณมีลูก หรือว่าคุณขับรถมอเตอร์ไซค์อยู่ แล้วคุณบอกว่า โอ้ จะขี่จะเอี้ย บ่สน รถบ่มี พ.ร.บ. บ่เป๋นหยัง หมวกกันน็อกบ่ใส่ บ่เป๋นหยัง เจ้า แต่เวลาเกิดเหตุเนี่ย คนอื่นเดือดร้อนนะ ก็กู้เนี่ย ถ้าหากว่าฝั่งรถละอ่อนเนี่ยมี พ.ร.บ. เนี่ย คุณตาคุณยายก็จะได้รับการช่วยเหลือหน่อยเนาะ แล้วรวมทั้งตั๋วละอ่อนสองคนตี้เสียชีวิตไปเนี่ย ถ้ามี พ.ร.บ. นะครับ ถ้ามี พ.ร.บ. ครอบครัวจะได้รับเงินชดเชยเยียวยาเนี่ย ศพละ 500,000 นะ แล้วก็ตั๋วคนขับเนี่ย จะบ่ได้ค่าปลงศพ เพราะเป๋นฝ่ายขับ และเป๋นผู้กระทำความผิด แต่ตั๋วคนซ้อนนะฮะ คนซ้อนจะได้ค่าปลงศพแหม 35,000 เห็นไหมครับ จากก๋านตี้บ่ทำ พ.ร.บ. เพียงแค่ฉบับเดียวนะ เสียเงินประมาณ 300 กว่าบาทอะ ชวดเงินเป๋นล้านป๋าย ชวดเงินตี้ป้อแม่จะได้มาชดเชยเลี้ยงดูมาแต่น้อยแต่อ้อนแต่ออก มันเป๋นสิ่งตี้บ่คาดคิดนะฮะ คือบ่มีป้อแม่คนไหนตี้เลี้ยงลูกมาหวังจะได้เงินค่าปลงศพหรอกครับ นะ เพียงแต่เหตุการณ์เหล่าเนี้ย มันเป๋นสิ่งตี้บ่คาดคิด ดังนั้นผู้ปกครองทุกท่านครับ ถ้าท่านมีรถเครื่องรถมอเตอร์ไซค์อยู่ในบ้านในครอบครอง วันพูกอย่าไปลืมนะฮะ เอาไปต่อ พ.ร.บ. เหียนะ เอาไปต่อ พ.ร.บ. เหียนะ แล้วก็เท่าตี้ผมนั่งประชุมอยู่ตลอดวันนะ เวลามีคนมารายงานจากผู้ว่าต่างจังหวัดเปิ้นมารายงาน ก็จะได้ยินข่าวว่า แจ้งมาว่า รถประกันเพิ่งหมดอายุไป 3 วันอย่างเงี้ย เศร้าใจ น่าเศร้า น่าเศร้าใจ เจ้า ก็เป๋นเรื่องตี้เอามาเล่ากั๋นฟังในช่วงเทศกาลสงกรานต์นะครับ ที่จริงแล้วก็อยากจะมีเรื่องดีๆ มาเล่านะฮะ เรื่องอุบัติเหตุนี่ก็เอาพอหอมปากหอมคอกั๋นแล้วกั๋นดีมั้งนะ เพราะมันเกิดกู้วันอยู่แล้ว ครับ เดี๋ยว ดีเจกำเพชร วางแผนจะไดต่อครับ หลังจากสงกรานต์นี่จะไปไหนต่อฮะ ต๋อนนี้รัฐบาลเปิ้นส่งเสริมท่องเที่ยวกั๋นละ อ๋อ ส่งเสริมการท่องเที่ยว เฮาก็ต้องสนับสนุนเรื่องของการท่องเที่ยว อันรอบหน้านะเจ้า ถ้า ผอ.พรหมินทร์ กันทิยะมา ผอ.จะต้องนำเรื่องของการแอ่วหื้อมีความสุข หื้อหลุด หื้อเฮาบ่เข้าไปใก้ในเรื่องของอุบัติเหตุ เฮาจะได้แอ่วอย่างมีความสุขได้จาใดอี้เนาะ เจ้า ฝากท่าน ผอ.พรหมินทร์ไว้เจ้า เอาไว้แบบ มาแนะนำแฟนรายการของเฮา ตางเจียงใหม่มหานครแหมเนาะเจ้า น่าเสียดายว่าวันนี้เวลาของเฮาหมดลงไปแล้วเจ้า ผอ. ในช่วงสุดท้ายของรายการขอเจิญ ผอ. ฝากถึงคุณผู้ชมและคุณผู้ฟังตางเจียงใหม่มหานคร เจิญเจ้า ครับ ก็ฝากบอกปี้น้องคนเมืองเฮา คนเหนือเฮานะครับ มีลูกมีหลานนะ ดูแลหื้อดีๆ นะครับ บ่าเดี่ยวนี้โรคภัยไข้เจ็บนี่บ่เต้าใดแล้วนะฮะ แต่อุบัติเหตุอะมันรุนแรง แล้วก็มีอยู่ทุกวัน เปิดดูวิทยุ เปิดฟังวิทยุ เปิดดูทีวีตึงวันนะฮะ ท่านจะหันข่าว กู้เจ๊า กู้เจ๊า กู้ค่ำกู้คืนนะ รายงานข่าวเกี่ยวกับอุบัติเหตุทางถนน ด้วยความเป็นห่วงครับ สำนักงานกองทุนสนับสนุนการสร้างเสริมสุขภาพหรือ สสส. เนี่ย เปิ้นก็พยายามทำงานกับภาคีเครือข่ายหลายด้านละ เดี๋ยวนี้นะฮะ สำนักงานเครือข่ายลดอุบัติเหตุก็มาทำหน้าที่ในการร่วมมือกับสื่อนะฮะ ทั่วประเทศ เพราะฉะนั้นถ้าได้ยินได้ฟังรายการวิทยุนะฮะ ต่างๆ ตี้เอาเรื่องของอุบัติเหตุทางถนนมาเล่า ก็อย่าลืมนะฮะ ไปบอกลูกบอกหลานเฮาหน่อยนะ ทางตี้ดี ทำหื้อลูกหลานเฮาปลอดภัย ดูแลเขาหื้อเติบใหญ่เป๋นผู้ใหญ่ตี้มีชีวิตตี้ดีนะครับ ต้องอาศัยความร่วมมือกับคุณป้อคุณแม่เนาะ ปี้ป้าน้าอาจ้วยกั๋นออกแบบ จ้วยกั๋นดูแลจ้วย ก็ขอขอบคุณทุกท่านนะฮะ ตี้รับฟังรายการ แล้วก็ขอทุกท่านโชคดีและปลอดภัยตลอดปีตลอดไปครับ ขอบคุณ ผอ.พรหมินทร์ กันทิยะ สวัสดีเจ้า โอกาสหน้ามาอู้มาจ๋ากั๋นแหมเนาะ ครับ สวัสดีครับ เจ้า ยินดีเจ้า คุณผู้ชมและคุณผู้ฟังเจ้า ฟังเรื่องราววันนี้แล้วตั้งสตินะเจ้า แล้วก็หื้อเฮามีสติ เอาบ่ต้องนักก็ได้แล้วเนาะ มีสติสักนิดชีวิตจะปลอดภัยทุกครั้งในก๋านใจ๊รถใจ๊ถนนเนาะ เฮาก็อยากหันถนนของเฮาสีขาว บ่มีวิญญาณไปตกหล่นอยู่ต๋ามท้องถนนตี้ใดตี้ใดแหม บ่อยากหื้อมีเลือดอะหยังมากองอยู่ต๋ามถนน หื้อถนนทุกเส้นในประเทศไทย แล้วก็ทั่วโลกเลยเป๋นสีขาวจากก๋านฮ่วมมือฮ่วมใจ๋ของหมู่เฮานะเจ้า แล้วเฮาก็จะได้มีความสุขตวยกั๋น รัฐบาลก็เปิดในเรื่องก๋านท่องเที่ยวแล้ว ผอ.พรหมินทร์ กันทิยะ ต้านก็ทิ้งท้ายไว้ท้ายรายก๋านแล้วว่า เจ้า ในรอบหน้าต้านจะมาอู้จ๋ากับเฮาแหมเนาะ จะมาแนะนำในเรื่องของก๋านป้องกั๋นก๋านแอ่วหื้อได้มีความสุข ได้ปิ๊กบ้านอย่างปลอดภัยกั๋นนะเจ้า คุณผู้ชมและคุณผู้ฟัง ด้วยฮักและเป๋นห่วงเป๋นใยจากหมู่เฮาจาวเจียงใหม่มหานครเจ้า ในช่วงสุดท้ายของรายก๋านเจ้า คุณผู้ชมและคุณผู้ฟังท่านใดตี้สนใจ๋อยากจะฮ่วมรายก๋านนะเจ้า ติดต่อประสานงานได้กับทีมงานเจียงใหม่มหานคร ติดต่อคุณอ๋อนะเจ้า ตี้เบอร์โทรศัพท์ 092-262-5244 เจ้า สำหรับวันนี้ทีมงานเจียงใหม่มหานครขอกราบขอบพระคุณ พระอาจารย์รัตน์ รัตนญาโณ จากพุทธอุทยานสวนบูรณะรักธรรม ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่ เจ้า คุณผู้ชมและคุณผู้ฟังท่านใดตี้สนใจ๋อยากเฮียนสมาธิ สามารถติดต่อได้เน่อ 098-0364-744 เจ้า และวันนี้ขอขอบคุณน้ำผึ้งแท้ น้ำผึ้งตราสารวิน น้ำผึ้งธรรมชาติ 100 เปอร์เซ็นต์ เจ้า บริการส่งทั่วไทย โทรถามตี้ 082-616-6889 ขอบคุณโรงแรมแม่สะเรียงเวียงงามนะเจ้า เปิดบริการตลอด 24 ชั่วโมง โทรสำรองจองห้องพักได้ตี้ 053-621-444 ขอขอบคุณแสงประเสริฐโภชนา บริการโต๊ะจีนทั่วไทย โทรถามตี้ 090-465-8589 ขอบคุณบ้านสวนกรมงคล ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่ ขอบคุณผ้าพิธีกรหญิงจากร้านผ้าพื้นเมืองชุดไทยใหญ่ โทรถามได้เน่อเจ้า 081-191-7388 และวันนี้ข้าเจ้าดีเจคำเพชร ทีมงานเจียงใหม่มหานคร ขอกราบขอบพระคุณ ผอ.พรหมินทร์ กันทิยะ ผู้อำนวยการสำนักงานเครือข่ายลดอุบัติเหตุ และขอขอบคุณคุณผู้ชม คุณผู้ฟังตี้ฮักทุกคนทุกท่าน โชคดีและมีความสุขสำหรับคืนนี้ ขอหื้อนอนหลับฝันดี ราตรีสวัสดิ์เจ้า ดอยสุเทพเป๋นศรี ประเพณีเป๋นสง่า บุปผชาติล้วนงามตา นามล้ำค่านครพิงค์ สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ ขอส่งเสริมการท่องเที่ยวทุกมิติเจ้า